ރާއްޖޭގެ މި ބްރޯޑްކާސްޓިން އޭރިއާ ނުވަތަ އަޅުމެންގެ ހަމަ މި މުނިފޫހިފިލުމާ ބެހޭ ބައިގަ އެންމެ އުސްކޮށް ނުވަތަ އެންމެ ގިނަ މަސައްކަތްތަކެއް ކުރާ ހަމަ އެއް ކުންފުނި ގޮތުން އަޅުމެންނަށް ފާހަގަކުރެވޭ ކުންފުންޏަކީ މީޑިއާ ނެޓް. މީޑިއާ ނެޓްގެ ފަރާތުން ހަމަ ގައިމުވެސް އެންޓަޓެއިންމަންޓް ޕަރޕަސަސް އެބޭފުޅުންގެ ވަރަށް ގިނަ ޗެނަލްތަކެއް ދޫކޮށް ހަމަ ގިނަ ފަރާތްތަކަށް މިދަނީ އެ ހިދުމަތް ފޯރުކޮށްދެމުން. އެހެންނަމަވެސް އެބޭފުޅުންގެ ހަމަ ކުރިއަށް މިހުރި މުހިއްމު ޕްރޮމޯޝަންތަކާ ބެހޭ މައުލޫމާތުތަކެއް ތިބޭފުޅުންނަށް ހިއްސާކޮށްލުމަށްޓަކާ އަޅުމެންނާއެކުގަ ދެ ބޭފުޅަކު މިވަގުތު ސްޓޫޑިއޯ ވަޑައިގެން އެބަ ތިއްބެވި. އެގޮތުން ހަމަ މަރުޙަބާ ދަންނަވަން އަޙްމަދު ސުފިޔާން، ލީނިއާ އެންޑް ސިންޑިކޭޝަން ސްޕޯޓްސް މެނޭޖާ އަދި ލަމްޔާ މުޙައްމަދު، ސޭލްސް އެސޯސިއޭޓް. ދެ ބޭފުޅުންވެސް ވަރަށް ބޮޑަށް މަރުޙަބާ ދަންނަވަން. ކިހިނެއްތޯ ހާލު އަހުވާލު؟ ވަރަށް ރަނގަޅު. ހަމަ ބޮޑެތި ކަންތައްތަކެއް ކުރިއަށް ދާ ދުވަސްތަކެއް އެހެން ނޫންތޯ؟ ދެން ހާއްސަ ގޮތެއްގަ އަޅުމެންނަށް ހަމަ މި ފާހަގަވަނީ މީޑިއާ ނެޓުން މިހާރު މި ކުޅިވަރަށް ޝައުގުވެރިވާ ފަރާތްތަކަށް ހާއްސަކޮށްގެން ޕްރޮމޯޝަންތަކެއް އެހެން ނޫންތޯ މިހާރު މިހިރީ ތައްޔާރު ކޮށްފަ މިވަނީ. އެހެން ނޫންތޯ؟ ކޮންމެސް ވަރަކަށް އެކަމާ ބެހޭ މައުލޫމާތުތަކެއް އަޅުމެން ހިއްސާކޮށްލަދާނެތޯ؟ މި އަޅުގަނޑުމެންގެ ޕްލެޓްފޯމް މިހާރު މި ބަލަންޏާމު ސްޕޯޓްސް އަކީ ވަރަށް މުހިއްމު ޖޯންރާއެއް. ސްޕޯޓްސްގެ މިހާރު އަޅުގަނޑުމެންގެ ސަބްސްކްރައިބަރސުންނަށް މި ވަނީ ވަރަށް ހާއްސަ ޕްރޮމޯޝަނެއް ސްޓާޓް ކުރެވިފަ މިދިޔަ ވީކެންޑްގެ ތެރޭގަ. މީގަ އަޅުގަނޑުމެން މި ހޮވާލަނީ ނަސީބުވެރި އެއް ފަރާތެއް. އެ ފަރާތް އެ ހޮވިވަޑައި މި ގަންނަވަނީ އަޅުގަނޑުމެންގެ ސްޕޯޓްސް ޕެކޭޖް ނޫނީ އަޅުގަނޑުމެންގެ ވޯންޓް އިޓް އޯލް ޕެކޭޖް އަދި އޭގެ އިތުރުން ޕީއެލް 4K ޕާސް. އަޅުގަނޑުމެން މި ތިން ސްޕޯޓްސް ރިލޭޓެޑް ތިން ޕެކޭޖަށް ސަބްސްކްރައިބް ކޮށްފިއްޔާމުން މި ދަނީ ލަކީ ޑްރޯއަކަށް. އަޅުގަނޑުމެން މި ޕްރޮމޯޝަން މި ކިޔަނީ ސޯފާއިން ދަނޑަށް. The main point is, ސޯފާއިން މިހާރު މެޗު ބަލަމުން މި ގެންދާ ބޭފުޅުން އަޅުގަނޑު މި ހުޅުވާލަނީ ފުރުސަތު ނަސީބުވެރި އެއްފަރާތަށް އަދި އޭގެ އިތުރުން އެ ބޭފުޅަކު ބޭނުންވާ އިތުރު މީހަކު ގޮވައިގެން މެންޗެސްޓަރގެ އޯލްޑް ޓްރެފަޑަށް މެޗެއް ބަލާލަން ދިޔުމަށް. އެހެންވީމަ މި ތިން ޕެކޭޖަށް ސަބްސްކްރައިބް ކުރައްވައިގެން ނަސީބުވެރި ފަރާތަކަށް 5 ދުވަހުގެ ދަތުރެއް، ހުރިހާ އެކްސްޕެންސަސް ޕެއިޑް ބައި މީޑިއާ ނެޓް. އެހެން. ވަރަށް ފޯރިގަދަވާނެ. އެހެން ވެއްޖެ ހާއްސަ ގޮތެއްގަ މެންޗެސްޓަރގެ ނުވަތަ އޯލްޑް ޓްރެފަޑަށް ދެއްތޯ މެޗެއް ބަލާލަން ދިޔުމަކީ ކޮންމެ ކޮންމެ ފަހަރަކު ލިބޭ ކަހަލަ ފުރުސަތުތަކެއް ނޫން. އެހެންވީމަ ހަމަ ގައިމުވެސް އަނެއް އޭގެ ފޯރި ގަދަވާނެ ކަމަށް ބަލަން. ޔަގީންކަމެއް ހަމަ ފޯރިއާ ދޭތެރޭ ހަމަ ޝައްކެއް ނުކުރަން. ދެން މި ޒަމާނަކީ ސްމާޓް ފޯނުގެ ޒަމާނެއް މި ކިޔަނީ. އެހެންވީމަ ސްމާޓް ފޯނުން، މި ޓީވީން ބެލުނު ކަމުގަ ވީނަމަވެސް ސްމާޓް ފޯނުން ބަލާލަން އެބަ ބޭނުންވޭ. އެމަ މި ދެން ހަމަ ފާހަގަކޮށްލެވޭ މި މީޑިއާ ނެޓުން މި ވަނީ ސްމާޓް ފޯނަށް ވެސް ނޫނިއްޔާ މި މޮބައިލް އެޕްލިކޭޝަނެއް ވެސް ތައާރަފްކޮށް. މި ކޮބާތޯ މީގެ ތަފްސީލަކީ؟ އާދެ، އަނެއް އަޅުގަނޑުމެން މި އަހަރު ކުރީކޮޅު ލޯންޗް ކުރި އެމްޓީވީ މޮބައިލް އެޕްގެ ނަމުގަ ސްޓްރީމިން ޕްލެޓްފޯމެއް. މި ސްޓްރީމިން އަނެއް މޮބައިލް އެޕްއިން މި ފެންނަނީ މީޑިއާ ނެޓުން، މީޑިއާ ނެޓް ޓީވީ މި ފެންނަ ހުރިހާ ޗެނަލްތައް، but at a much more cheaper price. ދެން އަނެއް އަޅުގަނޑުމެން އަސްލު މި އަނެއް އެބަ ގެންގުޅެން މިހާރު މޮބައިލް އެޕްގަ ނައިން ޕެކޭޖަސް. ދެން އެންމެ ކުޑަ ޕެކޭޖް ވެސް މި ފެށެނީ ހަމަ 50 ރުފިޔާ. އެ އެމްޓީވީ ސްޓާޓަރ ޕެކޭޖް. އަނެއް އަޅުގަނޑުމެންގެ މި ހުރިހާ މި ދިވެހި ރާއްޖޭގެ ހުރިހާ ޗެނަލްތަކެއް ފެންނާނެ އެމްޓީވީ ސްޓާޓަރ ޕެކް ނަގަން. ދެން one of our most popular ޕެކޭޖަކީ އަނެއް އެމްޓީވީ ކޮމްބޯ ޕެކޭޖް. އެމްޓީވީ ކޮމްބޯ ޕެކޭޖް ވެސް މި އިންނަނީ 1 މަންތަށް ސަބްސްކްރައިބް ކުރެވޭ ގޮތަށް، 3 މަންތްސް، 6 މަންތްސް އެންޑް 1 އިޔާ ވެސް ސަބްސްކްރައިބް ކުރެވޭ ގޮތަށް. ދެން މި ޕެކޭޖް ލައިކް 1 މަންތަށް ސަބްސްކްރައިބް ކޮށްފިޔާ މި ޕޭ ކުރަން ޖެހެނީ ޕަރ މަންތް 80 ރުފިޔާ. ބަޓް އަނެއް މީގެ އަޅުގަނޑުމެން މި ޕެކޭޖް ޕްރައިސަސް ހަދާފައި އިން ގޮތުން 1 މަންތް، ކޮންމެ މަންތެއްގަ 80 ރުފިޔާ، 80 ރުފިޔާ ޕޭ ނުކޮށް، ވަން ޓައިމް ޕޭމެންޓެއް ގޮތުގަ 1 އިޔާއަށް ސަބްސްކްރައިބް ކޮށްފިޔާ މި ލިބެނީ ވަރަށް ބޮޑު ތަނެއްގެ މި ޑިސްކައުންޓެޑް ޕްރައިސެއްގަ. ސޯ، އެގޮތަށް މި އަޅުގަނޑުމެންގެ އެމްޓީވީ ކޮމްބޯ ޕެކޭޖް މި އިންނަނީ. ދެން މި އިންނަނީ އަޅުގަނޑުމެންގެ ވީޑިއޯ ކްލަބް މޮބައިލް އަދި ވީޑިއޯ ކްލަބް މޮބައިލް އެއްފަހަރު. މި ވީޑިއޯ ކްލަބް މޮބައިލް ވެސް މި ފަށަނީ 50 ރުފިޔާއިން. ދެން މި ވީޑިއޯ ކްލަބް މޮބައިލް މި ފެންނަނީ މި ރާއްޖޭގަ ހަދާ ހުރިހާ އަނެއް އެންޓަޓެއިންމަންޓް ލައިކް މޫވީސް، ސީރީސް. ދެން ވީޑިއޯ ކްލަބް މޮބައިލް އެއްފަހަރުން ނަގަންޏާ މި ނަގަނީ ހަމަ އެ ޕެކޭޖް for a whole year. ދެން އަޅުގަނޑުމެންގެ މި އިންނަނީ ސްޕޯޓްސް ޕެކޭޖްތަކެއް، މި އަންލިމިޓެޑް ސްޕޯޓްސް ޕެކޭޖް އަދި ލަލީގާ ސީޒަން ޕާސް. މި އަންލިމިޓެޑް ސްޕޯޓްސް ޕެކޭޖް ނަގައިގެން މީޑިއާ ނެޓްގެ ހުރިހާ ސްޕޯޓްސް ޗެނަލްތަކެއް ފެންނާނެ. އެގޮތުން ލައިކް ފުޓްބޯލް، ކްރިކެޓް، މިހެން ގޮސް ޔޫއެފްސީ، މި ހުރިހާ ޕެކޭޖްތަކެއް ފެންނާނެ. ދެން އަނެއް އަޅުގަނޑުމެންގެ މި ލަލީގާ ސީޒަން ޕާސް އަދި އަންލިމިޓެޑް ސްޕޯޓްސް ޕެކޭޖް ދެ ޕެކޭޖަސް އިންނަނީ މިއަހަރު އޮގަސްޓިން ފެށިގެން އަނެއް އަހަރު މެއި އަނެއް އެންޑާ ހަމަޔަށް. ސޯ، މުޅި ފުޓްބޯލް ސީޒަން ހުރިހާ އެއްޗެއް އެއްކޮށް މި ވަން ޓައިމް ޕޭމެންޓެއް ގޮތުގަ މި ދައްކަން ޖެހެނީ ނަގާފަ. މިސާލަކަށް އަންލިމިޓެޑް ސްޕޯޓްސް ޕެކޭޖް ނަގައިފިޔާ މި ދައްކަން ޖެހެނީ 450 ރުފިޔާ. އެއީ މުޅި ސީޒަންއަށް އެއްކޮށް. ދެން ލަލީގާ ސީޒަން ޕާސް ނަގައިފިއްޔާ މި ދައްކަން ޖެހެނީ 199 ރުފިޔާ. އަޅުގަނޑަށް ހީވަނީ ވަރަށް އެކްސްޓެންސިވްކޮށް ކަންނޭނގެ ތި ކިޔާދެއްވީ. ބަޓް އައި ތިންކް ޑިޖިޓަލް ކޮންޓެންޓް ޕްލަސް އަޅުގަނޑުމެންނަށް ސްޓްރީމިން މި ބުނާ ބައި އެހެންތަ މި ފިންގަރ ޓިޕްސްއަށް މިހާރު މިއޮތީ ގެނެވިފަ. ދެން އައި ތިންކް މީޑިއާނެޓް ހޭސް ޑަން އަ ސްޕްލެންޑިޑް ޖޮބް ކަންނޭނގެ އެކަމުގަ އަސްލުގެ މަސައްކަތް މި ހިސާބަށް ގެނެވުމުގަ، ހާއްސަ ގޮތެއްގަ ލޯކަލް ކޮންޓެންޓްތައް އެހެންނޫންތޯ ތިބޭފުޅުންގެ މި ވީޑިއޯ ކްލަބްގެ ތެރެއިން ވެސް ހަމަ މިހާރު ޑައުންލޯޑް ކޮށްގެން ބެލޭ ގޮތަށް ވެސް އެބަ ހުރޭ މި ސަރވިސަސްތައް ޕްރޮވައިޑް ކޮށްދީފަ. ދެން ތި ފާހަގަކުރެއްވިހެން އަޅުގަނޑުމެންނަށް އާއްމުގޮތެއްގަ މިކަހަލަ ވާހަކަތައް އިވެނީ ރާއްޖޭން ބޭރުގަ ސަބްސްކްރައިބް ކުރެވެން މި ހުންނަ ބައެއް ކަހަލަ ޕްރޮޑަކްޓްސް ގޮތުގަ. އެހެންވީމަ މިހާރު ދިވެހިންނަށް ވެސް ހަމަ އެ ބޭފުޅަކު ފޭވަރިޓް ގޮތަކަށް އަނެއް ކަސްޓަމައިޒް ކޮށްލައިގެން ބޭނުމީ އެއްމަހަށް ނޫނީ ތިން މަހަށް ވެސް ބަހާލައިގެން ކުރެވިދާނެ. އެހެންނޫންތޯ؟ އެހެންވީމަ މި ވަރަށް ރަނގަޅު ކަމެއް ގޮތުގަ އަޅުގަނޑުވެސް ފާހަގަ މި ކުރެވެނީ. ކޮންމެސް ވަރަކަށް ހަމަ ޓްރައި ކޮށްލާ އަޅުގަނޑުމެން މި ބިޒީކޮށް ޝެޑިއުލް އުޅޭ ބޭފުޅުންނަށް ބައެއް ފަހަރަށް މި މިސްވާތަން ގިނަ ފަހަރަށް މި އަންނަނީ މެޗެއް އެއްޗެއް ވެސް ދެއްތޯ ނޫނިއްޔާމު ޕްރޮގްރާމެއް އެއްޗެއް ވެސް. ދެން އެ ވާހަކަ ދައްކާލީމަ އަޅުގަނޑު ސުފިޔާނު ފެށީ ހަމަ ސްޕޯޓްސްގެ ވާހަކައިން ފެށީ. ވަރަށް ފޯރިގަދަކޮށް ސްޕޯޓްސްގެ ވާހަކަ މިދިޔަ. އެކަމަކު ހަމަ ހިތަށް އަރަނީ މި ސްޕޯޓްސްއާ ތަންކޮޅެއް ބީރައްޓެހި ނޫނިއްޔާމު ސްޕޯޓްސް އެހާ ކަމުނުދާ ބޭފުޅުން ވެސް ތިބޭނެ. އެ ބޭފުޅުންނަށް ހާއްސަކޮށްގެން ވެސް މީޑިއާނެޓުން މިއޮތީ ތަފާތު ވައްތަރެއްގެ ޕްރޮމޯޝަނެއް މިހާރު ފަށާފަ. އެހެންނޫންތޯ؟ މި ކޮންމެސް ވަރެއްގެ މައުލޫމާތު އަޅުގަނޑުމެންނަށް ދެވިދާނެތޯ އެއާ ބެހޭގޮތުން؟ މި އަޅުގަނޑުމެންގެ ސޯފާއިން ދަނޑަށް ޕްރޮމޯޝަނަކީ ސްޕޯޓްސްއަށް ހާއްސަ. އެކަމް ހަމަ މިހާރު އޮންގޯއިން އިތުރު އެހެން ޕްރޮމޯޝަނެއް އެބަ ސްޕޯޓްސް ނޫން މި އެހެން ޖޯންރާސްތަކުގަ އަޅުގަނޑުމެންގެ މި ކޮންޓެންޓް ކޮންސިއުމް ކުރާ ބޭފުޅުންނަށް. އަޅުގަނޑު މިވަނީ ޕާޓްނަރ ވެފަ އެވޯންއާ އެކީގަ. އެވޯންއާ އެކީ މި ޕާޓްނަރޝިޕްގަ އަޅުގަނޑުމެންގެ ފެމިލީ ޕެކޭޖް ނޫނިއްޔާ ފެމިލީ ޕެކޭޖުން މައްޗަށް މި ހުންނަ ޕެކޭޖަކަށް ސަބްސްކްރައިބް ކުރައްވައިގެން އެވޯނުން މި ހަދިޔާ ކުރަނީ ބެޑްރޫމް ސެޓެއް. ސޯ، ސޯފާގެ ބައި ބައިންދަމާ އެހެންވީމަ ބެޑްރޫމް ސެޓެއްގެ ކަންތަކާ ވެސް އެބަ އުޅެވޭ. މި ބުނާހެން އަނެއް ފެމިލީ ޕެކޭޖް ނޫނިއްޔާ ފެމިލީ ޕެކޭޖްގެ މައްޗަށް ދެން އިންނާނީ ވޯންޓް އިޓް އޯލް. ދެން އަޅުގަނޑު ދަންނަވާ މިސާލަކަށް ވޯންޓް އިޓް އޯލްއަށް މިހާރު އަޕްގްރޭޑް ކޮށްލައިފިއްޔާމުން ދެ ޕްރޮމޯޝަނެއްގަ އެބަ ބައިވެރިވެވޭ. ގޭގަ މެޗު ބަލަން އިންނަ މީހާ އަނެއް ހަމަ ފަހަރެއްގަ ދިމާވެދާނެ ދެއްތޯ، އަނެއް އޯލްޑް ޓްރެފަޑަށް މެޗު ބަލާލަން ދާން ވެސް. އެހެން ވެއްޖިއްޔާމުން އަންހެނުން ގޮވައިގެން މެޗު ބަލަން ދިޔުމުގެ ފުރުސަތު އެބައޮތް. އެހެންވީމަ މި ޕްރޮމޯޝަން ކުރިއަށް މިދަނީ ޖެނުއަރީ 15ތާ ހިސާބު. އަޅުގަނޑުގެ ސޯފާއިން ދަނޑު ޕްރޮމޯޝަން ޖެނުއަރީ 11ކާ ހިސާބު. އެހެންވީމަ ހަމަ ރަނގަޅުތަ ދެއްތޯ މި ބުނީ؟ ވަރަށް ހަމަ ހިތްގައިމު ޓޫ އިން ވަން ހަމަ ލިބޭނެ. އެހެންވީމަ މި ދެ ޕްރޮމޯޝަންގެ އެއްފަހަރާ ބައިވެރިވެއްޖިއްޔާ. ދެން އާއްމުގޮތެއްގަ މިހެން ހުންނަ ޕްރޮމޯޝަންތަކުގަ ބައިވެރިވުމާ ސަބްސްކްރައިބް ކުރުމާ މި އަލަށް ހުޅުވާލާއިރުގަ އިތުރު ކަންކަމެއް ވެސް އެބަ ލިބޭ. ދެން އެ އެންކަރޭޖް ކުރުމުގެ ގޮތުން ވެސް މިކަހަލަ ކަންކަން އެބަ ކުރިއަށް ގެންދޭ. މޯބައިލް އެޕްލިކޭޝަންގެ ވާހަކަ އޭރުގަ މި ދެއްކީ. ދެން މި އެޕްލިކޭޝަންއަށް އަލަށް މި ބައިވެރިވާ ފަރާތްތަކަށް ކޮންކަހަލަ ކަންތައްތަކެއްތޯ މިއޮތީ؟ އާދެ، އަނެއް އަޅުގަނޑުމެން ވެސް މިހާރު ރަން ކުރާ ގިވްއަވޭ، އެމްޓީވީ މޯބައިލް ގްރޭންޑް ގިވްއަވޭގެ ނަމުގަ ޖެނުއަރީ އެންޑާ ހަމަޔަށް މި ކުރިއަށް ގެންދަނީ. ދެން މި ޕްރޮމޯޝަން މި ގިވްއަވޭގަ ބައިވެރިވާން އަނެއް ހަމައެކަނި ކުރަން ޖެހެނީ އަނެއް 50 ރުފިޔާއިން އެބޯވްގެ ޕެކޭޖަކަށް ސަބްސްކްރައިބް ކޮށްގެން ނޫނީ ޕެކޭޖް ރިނިއު ކޮށްގެން ހަމަ އަނެއް އޮޓޮމެޓިކްލީ ޕާޓިސިޕޭޓް މި ވަނީ ގިވްއަވޭއަށް. ދެން އަނެއް މި އަޅުގަނޑުމެން މި ވިނަރ ސިލެކްޓް ކުރަނީ މި ޕޮއިންޓް ސިސްޓަމެއްގެ ގޮތުގަ. ސޯ، ބޮޑު ޕެކޭޖެއް ނަގާ ބޭފުޅަކަށް މި ހަމަ ބޮޑު، ގިނަ ޕޮއިންޓްސް ލިބޭ ގޮތަށް މި އިންނަނީ. ދެން މި ޕްރައިޒަސްގެ ގޮތުން އަޅުގަނޑުމެން ފަސްޓް ޕްރައިޒް، ފަސްޓް ވިނަރ މި ލިބެނީ މެލޭޝިއާގެ two return tickets plus seven nights free accommodation from Batik Air by Concierge Group Maldives. ދެން ސެކަންޑް ވިނަރ މި އިންނަނީ ސެމްސަން ގެލެކްސީ S25 އަލްޓްރާ ފޯނެއް. ދެން ތާޑް ވިނަރ މި އިންނަނީ އަޅުގަނޑުމެން މި އަރާމު ހޮޓެލްސް ދިއްފުށިން ޓޫ ނައިޓް ސްޓޭއަކަށް ފޯ ޓޫ ޕީޕަލް އަދި އަނެއް ފްރީ ސްޕީޑްބޯޓް ޓްރާންސްފަރ. ދެން ހަތަރުވަނަ މި މޮޅުވާ ބޭފުޅަކަށް މި ލިބެނީ ލިންކްސަރވްގެ ފަރާތުން ހިކްވިޝަންގެ 2MP މިނީ ސީރީޒް ކެމެރާ ކިޓެއް. ދެން ފަސްވަނަ އެންމެ ފަހު ޕްރައިޒަކަށް މި އިންނަނީ އަޅުގަނޑުމެންގެ ބާސެލޯސް ނަސަންދުރާއިން ދެ ބޭފުޅުންގެ ޑިނަރ. ކޮބާ އެހެންވީމަ ހަމަ އަޅުގަނޑު ވަރަށް އެކްސައިޓެޑް މިހާރު. I think there's a lot happening ކަންނޭނގެ މީގެ ތެރޭގަ. އަދި ހާއްސަ ގޮތެއްގަ އިޔާ އެންޑް ބަލައިފި ހަމަ ގިނަ ބޭފުޅުން، ގިނަ ތަންތަނަކީ ހަމަ އެކި ކަހަލަ ޕްރޮމޯޝަންސްތައް ހަމަ ރަން އެބަ ކުރޭ ދެއްތޯ. ހާއްސަ ގޮތެއްގަ އެކި ބޭފުޅުންނަށް މީހާސް ބޮޑަކަށް ކަމުދާނެ ކަހަލަ ގޮތެއްގަ. އެކަމަކު އާއްމުކޮށް ފެންނަނީ އެކެއް ދޭއް ތިނެއް ހޮވާތަން. އެކަމަކު ފަހަކާ ހަމަޔަށް ގޮއްސި. އެހެންވީމަ އަޅުން އުއްމީދުކޮށްގެން އެއަށްވުރެސް ހަމަ 10ކާ ހިސާބަށް ދާނެ ކަމަށް. އެކަމަކު ފަހަކުން މި ހުއްޓާލީ. ތިނެއް މި ބީޓްކޮށްފަ ދިޔަ ހިސާބުން ދިޔަ ހިސާބުން ދެން އަޅުން އުއްމީދު ކުރިން 10ކާ ހިސާބަށް ވެސް ދާނެ ކަމަށް. ދެން އަޅުން މިތަން އަރަނީ ތި ފާހަގަކުރީ ތާ މި އެކެއް ދޭއް ތިނެއް ހަތަރެއް ފަހެއް ހޮވާނީ އެ ލިބޭ ޕޮއިންޓަށް ބަލާފައޭ. ދެން ޕޮއިންޓް އެއްވަރަކަށް ދެ ބޭފުޅަކަށް ލިބިއްޖެޔާ ދެން ކިހިނެއްތޯ އެ ވާނީ؟ ދެން އަނެއް ޑްރޯއަކަށް ދެއްތޯ ދާނީ ހަމަ. ދެން ގުރުއަތުން ގުރުއަތުން، ގުރުއަތުން ދެން އަންނާނެ ލައްކަ ހިސާބު. އަޅުގަނޑުމެން ދެން އަދި މި ޕްރޮގްރާމްގެ ތެރޭގަ ހަމަ އަބަދުވެސް ހަމަ މަސައްކަތް ކޮށްލަން އިނގޭތޯ ހަމަ ތިބޭފުޅުން އެކަ ތި ކުރައްވާ މަސައްކަތްތަކާ އަދި ތިބޭފުޅުންގެ ޕްރޮމޯޝަންސްތަކާ މި ކަހަލަ ކަންކަން ވެސް ވީހާވެސް ބޮޑަކަށް އަޅުގަނޑުމެންގެ ބެލުންތެރިންނާ ހަމަ ގެނެސްދެވޭތޯ. ކިހިނެއްތޯ ތިބޭފުޅުން އޯވަރޯލްކޮށް ސިފަކުރަނީ ތިބޭފުޅުންގެ މިވަގުތުގެ ޗެނަލްތަކުގަ މިހާރު އެވެއިލަބަލްކޮށް މިހިރަ މި ނަމްބަރ އޮފް ޗެނަލްސްއަށް ބަލާއިރުގަ އަނެއް އަދި އިތުރުވުމެއް އެބަ އޮތްތޯ ނޫނީ ކިހިނެއްތޯ އޯވަރޯލްކޮށް ތިބޭފުޅުން މިހާރު މި ފޯކަސްޓް ކުރަނީ ކުރިއަށް އޮތް އަހަރު ތެރޭ؟ އަބަދުވެސް ސަރވިސްއަށް އަޅުގަނޑުމެން މި ގެންނަނީ އެކި ކަހަލަ އެންހޭންސްމަންޓްސް، އިމްޕްރޫވްމަންޓްސް އަދި އަޕްގްރޭޑްސް ވެސް ގެންނަމުން. އެމްޓީވީ މޮބައިލް އެޕްލިކޭޝަނަކީ މި އަހަރު ކުރީކޮޅު އަޅުގަނޑުމެން ގެނައި ވަރަށް ބޮޑު ޗޭންޖެއް. ބޮޑު މައިގްރޭޝަނަކާ އެކީގަ މުޅިން އާ ޕްލެޓްފޯމަކަށް ބަދަލުވެފަ، we have a new look. މުޅި އެޕްލިކޭޝަން އެއްކޮށް ޗޭންޖްވެފަ. މިހާރު މީޑިއާނެޓްގެ ސަރވިސްއަކީ ނޭޝަން ވައިޑް ސަރވިސްއެކޭ ބުނެވޭނެ. އެއީ އިންޓަރނެޓް ހުރި ހިސާބެއްގަ ވެއްޖިއްޔާމު މޮބައިލްއަށް އެޕްލިކޭޝަން ޑައުންލޯޑް ކުރެވޭނެ. އެންޑްރޮއިޑް ޓީވީއެއް ގޭގަ އިނދެފަ ފައިބަ ކަނެކްޝަނެއް އިނިއްޔާމުން އޭގެ މާނައަކީ ޓީވީއަށް އެޕްލިކޭޝަން ޑައުންލޯޑް ކޮށްލާ ހަމަ އިންޓަރނެޓް ތްރޫކޮށް ސްޓްރީމް ކުރެވޭނެ ހުރިހާ ޗެނަލްސްތަކެއް. އަދި ޓީވީން މި ފެންނަ ހުރިހާ ޗެނަލްއަކީ މިހާރު ހަމަ މޮބައިލް އެޕްލިކޭޝަންގެ މި އިންނަ ސަބްސްކްރިޕްޝަނާ އެކީގަސް ލިބޭނެ އެއްޗެއް. ސޯ، އަޅުގަނޑުމެން ބޭނުންވޭ އެކި ކަހަލަ މި އިނާމުތަކާ މި ހުރިހާ އެއްޗެއް ވެސް އަޅުގަނޑުމެން ކަސްޓަމަރސުންނާ ހިސާބަށް ގެންނަ. އެކަމު އަޅުގަނޑަށް ހީވަނީ އެންމެ ފުރަތަމަ ކަމަކީ އަޅުގަނޑުގެ ސަރވިސަސް އެންމެ ރަނގަޅު، އެންމެ ކޮންވީނިއެންޓްކޮށް އަޅުގަނޑުގެ ސަބްސްކްރައިބަރސް ސާހިބުންނަށް ގެނެސްދިނުން. ދެން މި އަންނަ އަހަރަކީ ވެސް ހަމަ ކޮންމެ ގޮތެއް ވިޔަސް ސްޕޯޓްސް ވިޔަސް ވެސް ނޫނިއްޔާމު ހަމަ އެހެން ހުރިހާ ކޮންޓެންޓްތަކަށް ވެސް ހަމަ ވަރަށް ބޮޑު އަހަރެއް. ދިވެހި އުފެއްދުންތަކާ އަދި އޭގެ އިތުރުން ބޭރުގެ އެކި ކަހަލަ ޕްރޮޑަކްޝަންސް ހަމަ ހުރިހާ އެއްޗެއް ވެސް އެންމެ ރަނގަޅު އަގެއްގަ އަޅުގަނޑު ކަސްޓަމަރސުންނާ ހިސާބަށް ގެނެސްދެވޭތޯ ހަމަ އަންނަ އަހަރު ވެސް ކުރިއަށް ގެންދާނެ ކޮން. ވަރަށް ގިނަ ޕްރޮމޯޝަންތަކެއްގެ ވާހަކަ، ވަރަށް ގިނަ އިނާމްތަކެއްގެ ވާހަކަ ހަމަ ޖުމްލަ ގޮތެއްގަ ތި ފާހަގަކުރެއްވި. ދެން ނިންމާލުމުގެ ކުރިން ފާހަގަކޮށްލަން ބޭނުންވަނީ ކޮން ކަހަލަ ކަންތައްތަކެއްތޯ މި ކަސްޓަމަރުންނަށް ހާއްސަކޮށް؟ ދެން އަޅުގަނޑު ނިންމާލަމުން ފުރަތަމަ ދެއްވި ދައުވަތަށް ވެސް ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން. އަދި އޭގެ އިތުރުން އަޅުގަނޑު ދަންނަވާނީ ވަރަށް ރަނގަޅު އޮޕޮޗުނިޓީސްތަކެއް. މިސާލަކަށް ސޯފާއިން ދަނޑަށް މި މެޗެއް ބަލާލަން ގޮސް މި 5 ވަރަކަށް ދުވަހުގެ މި ދަތުރަކީ ވެސް އަޅުގަނޑު ދަންނަވާނީ ހަމަ ވަންސް އިން އަ ލައިފްޓައިމް އޮޕޮޗުނިޓީއަކީ. އެއީ ގޭގަ މިހެން މެޗު ބަލަން އިންނައިރު އެ ފޯރި އެބަ ފެނޭ ގޭ ތެރޭގަވެސް. އެކަމް ދަނޑަށް ގޮއްސަ މި ވިތް ދަ ލޯކަލްސް މި ހުރިހާ އެންމެންނާ އެކީގަ މެޗު ބަލާލަން ލިބުމަކީ މީ އަދި ކޮންމެ ކޮންމެ ބޭފުޅަކަށް ވެސް ލިބިލައްވާނެ ކަހަލަ ފުރުސަތެއް ނޫން. އެހެންވީމަ މި ޕްރޮމޯޝަންގަވެސް ބައިވެރިވާންވީ. އަދި އަޅުގަނޑުމެންގެ މޮބައިލް އެޕްލިކޭޝަންގަ މި ކުރިއަށް ގެންދާ ޕްރޮމޯޝަންގަވެސް ހަމަ ބައިވެރިވާން. ދެން ކުރިއަށް އޮތްތާނގަ އަޅުގަނޑުމެން ދަންނަވާނެ ހަމަ އަންނަ އަހަރަށް ހަމަ ވަރަށް ބައިވަރު ޕްރޮމޯޝަންސްތަކެއް އަދި އޭގެ އިތުރުން ހަމަ އަޅުގަނޑުމެންގެ ސަރވިސަސްއަށް ވެސް ހަމަ އެކި ކަހަލަ އެންހޭންސްމަންޓްސް ވެސް އަންނާނެ. ދެން އަދި އޭގެ އިތުރުން މިހެން އަޅުގަނޑަށް ޓީވީއަށް އަރާލާ ވާހަކަ ދައްކާ ނުލެވުނަސް ވެސް އަޅުގަނޑުމެންގެ މިހެން އަންނަ ހަމަ ހުރިހާ އަޕްޑޭޓްސްތަކެއް އަޅުގަނޑުމެންގެ ސޯޝަލް މީޑިއާ، ބްލޮގް އަދި އޭގެ އިތުރުން އަޅުގަނޑުމެންގެ ހަމަ އެކި ކަހަލަ ޕާޓްނަރސް ތްރޫކޮށް ވެސް ހަމަ ހުރިހާ އިންފޮމޭޝަނެއް ހުރިހާ ކަސްޓަމަރުންނާ ހިސާބަށް ގެނެސްދެވޭނެ. އެބައިންތޯ ފާހަގަކޮށްލަން ބޭނުންވާނެ ވެސް؟ އާދެ، އަނެއް އަޅުގަނޑުމެން ވަރަށް ރީސެންޓްލީ ދިރާގުއާ ޕާޓްނާ ވެފަ އިނީ. ސޯ، އެހެންވީމަ، އަނެއް ދިރާގު ނަންބަރެއް ޔޫޒް ކުރައްވާ ޕްރީޕެއިޑް އަދި ޕޯސްޓްޕެއިޑް ކަސްޓަމަރުން އަޅުގަނޑުމެންގެ ޕެކޭޖް އަންލިމިޓެޑް ސްޕޯޓްސް ނަގަން މިހާރު ވަރަށް ކޮންވީނިއެންޓް ވާނެ. ހަމަ ދިރާގު އެޕް ތްރޫކޮށް އަންލިމިޓެޑް ސްޕޯޓްސް ސަބްސްކްރައިބް ކުރެވޭނެ ދިރާގުގެ ހުރިހާ ޕްރީޕެއިޑް އަދި ޕޯސްޓްޕެއިޑް ކަސްޓަމަރުންނަށް ވެސް. އާދެ. އަޅުގަނޑު އުއްމީދު ކުރަން ތިބޭފުޅުންގެ ހަމަ މި ޕްރޮމޯޝަންސްތަކަށް ވަރަށް ބޮޑު ތަރުހީބެއް ލިބިގެން ދާނެ ކަމަށް އިނގޭތޯ. އަދި ހާއްސަކޮށް މި ވިންވާ ފަރާތްތަކަށް ވަރަށް އެކްސައިޓިން ޕްރައިޒަސްތަކެއް ތިހިރީ. ދެން އަޅުގަނޑުމެން ވެސް ތި ލަކްގަ ބައިވެރިވެލަން މަސައްކަތް ކޮށްލާނަން. ފަހަރުގަ ހަމަ ލިބިދާނެތޯ އޯލްޑް ޓްރެފަޑަށް ވެސް ހަމަ ގޮސްދާނެ ދެއްތޯ. ނުލިބިއްޖާ ޓީވީން ބަލާނެ. އެހެންނޫންތޯ؟ ކޮންމެއަކަސް އަނެއް ވަރަށް ބޮޑު އުފާކޮށްފިން ތިބޭފުޅުން ވެސް ވަޑައިގެން ހަމަ ދެއްވި މައުލޫމާތުތަކަށް. އުއްމީދު ކުރަން ހަމަ ތިބޭފުޅުންގެ ހަމަ މި ތިބި ކަސްޓަމަރސުންނަށް ވެސް މުހިއްމު މައުލޫމާތުތަކަށް ވެގެން ދިޔަ ކަމަށް. އިނގޭތޯ؟ ޝުކުރިއްޔާ ވަރަށް ބޮޑަށް. ޝުކުރިއްޔާ.